এখানে আপনি দেখবি। ঠেল, আপনি ঠেলে যাইছি। আর ঠেলতে থাক, যাইছি। আরে, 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 আইছি। আরে, মামু, তুই জোলা, তুই কার লাগে দিছিস? ভাগিনাটা কচু। মানে খড়ি খোটা গিলা নিয়ে গিয়ে তোর মামিক দেস। আজ গোস্ত আন দিবি। এ ভাগিনা টু টু করি মনে কোড়া বেড়াছে দেওয়ানিগিরি। মুইয়ে নি যাও। কি করো? কচু মানে বাড়িগুলা নিকে তোর মামিক দে, গরু গোস্ত আনছু। গরু গোস্ত আন দিবি। আয়, টাইম ধরেছে রে। এই বাড়ির সামনে মনে হয় আছে, হ্যাঁ? আরে কোড়ে ভাগনা রে? কি করে? আরে, কি রে? ভাগনা! আরে বাস! আরে ভাগনা! আরে আয় তুই রে, বাস গিলা যাইছে রে কেনে? কি হইলে, কি করছিস কেনে? আরে বাস গিলা যাইছে রে, তুই তো আনিবার কছুনু, তোর মানে তোর মামি গাড়িতে কেনে না যায় বাস? কি হইছে? বাস গিলা যাইছে, তুই নাকি বাবু? No, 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 no. আরে আইছে তো। আরে মামু, তুই জোলা, তুই কার লাগে দিছিস? কার? নিগা তো, নিগা তো, নিগা তো। আচ্ছা, আচ্ছা। No, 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 no. হেংকে বিয়ার বুদ্ধি রে। আর মুই বাইকলে ধরি টানাটানি করছ, ঠেলাঠেলি করছ, হ্যাঁ? ওই তো হাকাও বাইকলে নিয়ে গেল রে। হাফসি কেন রে? এ ভাগনা। ভাগনা? আর আজ তোরে তোক বাস দিলে মুই সকালে আনি কোনো আনলু না। এই মুই বাস আনি যা, এই হাফসি যে কেন? তুই জোলা 12 মাসে থাকি যাবো তুই জোলা। তোর মাথাতে এত বুদ্ধি। তো তুই এলা কি করছিস? এলা এই সাদের গোড়াম কি করছিস? কি করছিস? এলা এই যে উল্টা পাল্টা কই ফেলাছিস। তুই জোলা না হয় তো কি? তুই আসলেই জোলা। সেটা No, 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 no. গোয়া খেলাইছে, ভাগিনা, তোকে তো কম। তুইও তো আনিস না। এ, হয়েছে ডাক্তার? হ্যাঁ। আচ্ছা, থাকে। এ, তোর মামি কইলে গিয়ে ফাটে ফুটে গোস্ত আনদির ক। আচ্ছা। মুই চলি কেন বেন?